สบายดีพี่น้อง สบายดีเอฟซีทุกคนพี่น้อง ยินดีต้อนรับเข้าสู่ช่อง ทั้งช่องยายเงิ่งและช่องสาวซุยบ่าวใจเนาะพี่น้อง ลงช่องใดก็แม่นช่องนั้นนะพี่น้องเอ้ย มาซื้อของพี่น้อง ขนมข้าวต้ม อันขนมข้าวต้มของน้าเล็กเพิ่นพี่น้อง เพิ่นฝากเงินมาให้ 1,000 บาท แล้วก็ให้ซื้อชุดให้น้องอี แต่ว่าเฮาสิซื้อเป็นชุดนักเรียนให้เพิ่น ซื้อส่งนักเรียนให้เพิ่นแหน่ ซื้ออันให้แหน่เนาะ แล้วเพิ่นก็แบ่งให้ซื้อขนมไปให้เด็กๆกินนำ เฮายังติดหนี้อยู่พี่น้อง ขออนุญาตเว้าในคลิปนี้เนาะ อันอ้ายก้องลาวฝากเงินมาให้อัน 1,000 ให้ซื้ออันขนมให้อันอีน้อยกับยูกิ แต่ว่ายังบ่ทันได้ซื้อ บัดอีน้อยกลับมาจั่งสิพาอีน้อยมาซื้อ ได้อยู่นี่ลูก อันนี้เป็นของน้าเล็กเพิ่น เพิ่นฝากมาเนาะ ผู้เพิ่นเคยอุปถัมภ์ค้ำชูน้องอี ที่เพิ่นให้เงินเดือนน้องอีเดือนละ 1,000 นั่นละพี่น้อง เพิ่นมาซื้อขนม แล้วก็ให้ซื้อชุดให้น้องอี เฮาสิแบ่งไว้ซื้อชุดให้น้องอี 500 แล้วก็สิมาซื้อขนมนี่ 500 บาท อย่าอัด อย่าอัด ดูแล้วลูก อย่าอัด ร้อยหอดนี่ลูก จากกายงบ 500 แล้วยังทำ 90 600 เอาขนมซะหน่อยเนาะ เอามาม่าเอาเว้ย เอาขนมซะเนาะ ให้เด็กๆกิน ขนม มาม่านี่ก็ 190 เออ บ่ เอามาม่าเอาแค่ใส่เฮ้ย เอาไปเอาขนมอันอื่นมาใส่ดูค่ะ นี่เด็กตัวเด็กสินะ เด็กหาหลายแล้วล่ะ หลายแล้วนะ ตัวนี้ 65 บาท ตัวนี้ 90 บาท ขนมไข่ เอาไปกินนำ ฮะ ก็สิแบ่งไว้ให้น้องอีแน่พี่น้อง น้องอีกับ โอ้ย ใจขายแป้งกะพูแล้ว คนสวย คนสวยดูดี เด้งดึง เด้งดึง ใช้กระจกปั๊บ โอ้ย ทดลองขี่ ก็สิแบ่งสาม ก็สิแบ่งสามพูดพู้นละพี่น้อง ก็ใส่เอาหม่ำนำ แล้วก็สิไปให้บักน้อยๆ ผู้มาครบมันเด้พี่น้อง น้าเพิ่นว่าเอาไปให้หม้อน้อยๆ ผู้มาครบนำ อันนั้นดูค่ะ ขอบคุณหลายๆเด้อน้าเล็ก เท่าไหร่แล้ว เท่าไหร่ห้ามนั่นนี่ เกือบหมด 500 แล้ว 10 บาท บวก 65 บวก 48 บวก 100 200 200 220 400 400 ปลาย 420 23 เฮ้ย 200 ครับ ยาสูบ ข้อยว่าเปลี่ยนเอาขนมปูอันนี้ออกไปยังไง มันแซ่บอยู่บ่ขนมปู แซ่บบ่แม่เฒ่า โอ้ เขาแซ่บเอาเลยเถอะ มันหลุดนะ ไปได้ห้ามยังเหลือจักบาทแต่ชอด 500 จื้อนะบ่ ตัวละ 45 บาทเด้อ ตัวละเด้อ เออ 48 บาทอันนั้นนะ 400 423 บาท ยังอยู่ เฮ้ย ป้ามาเพิ่ม เอาเงินให้พี่แน่ 423 ก็ยังเหลืออยู่ ยังเหลืออยู่ 67 บาท เฮ้ย ยังเหลืออยู่ 70 แม่นบ่ 70 70 70 70 โอ้ย เท่าไรก็เอาไปโลด ไหลบ่พอ อันนี้นี่เอาบักเซ่นี่ เฮ้ย เออ ถุงนี่เท่าไรวะ ฮัมโด ขนมตัวนี้เท่าไร แพ็คเท่าไรนี่ล่ะ ตัวนี้ เออ มีงบอะไรออกมันก็หลุดเลย เออ 110 บาท โอ้ บอก พ่อก็เอาตัวใหม่ 110 บาทยัง 463 463 ถ้าก็ได้ 463 เพียงละ 15 บาททำ มันแม่นบ่ 40 10 20 30 40 50 60 โอ้ย อันนี้ 70 80 90 แพ็คละ 15 บาท 60 แล้ว 160 90 แล้ว อ้าว ขอเพิ่นเอามายังหลายแท้ซั่น 100 ใครว่า เอาครับ เอาออกที่ซั่น กูนี่ก็ตกเลขตกเบอร์เลย เอาเท่าไหร่ เอา 40 บาทบ่ เออ เอามาส่ำเงินนะครับ ข คันมันเหลือไปหน่อยๆ มันก็หลุดพิเศษไปเนี่ยมันติหำ อ่ะเฮ้ย มาอ่ะนะ จะหลุดน้ำหนักมึงก่อน มาจับกล้องข้อย ข้อยสิแบ่งได้บัดนี้ โอ้ย บ่รู้นะ เด้หำ มันเหลือกันไล่สกิปเลย เด้ๆๆๆ นะ 20 บาท 20 บาทบ่ เออ ให้มันพอๆ ยืดๆ ใส่กัน มันพอๆ เลยนะหำ ใส่ให้มันงาม ขอบคุณน้าเล็กหลายๆ เด้อ อยู่ดีมีแฮง ให้อยู่ดีมีแฮงในครอบครัวเฮือนซาน สุขภาพแข็งแรง ร่ำรวยเงินทองเด้อน้าเด้อ หน้าที่การงานก็ให้เจริญรุ่งเรือง มีแต่ความสุขความสบายใจ เอาบ่พอ อ่ะเฮ้ย มาจับกล้อง มึงจับในไรเนี่ย เบิ่งเนี่ย บ่ทัน ข้อย ผูกกระแล่มเอามาถิ่ม โอ้ย ลูกกัน น้ำไหวๆ โอ้ยเด้ เฮ้ย เจี๊ยบ เขาตีกันล่ะ ไป ค่ะ ส่ำนี้พอดี 500 พอดีปะ ส่ำได้หำ นี่แหละ ส่ำนี้ก็บวก 10 ละ ถือ 500 503 บาท ตัวรุ่นเอื้อย 3 บาท มันจะกี่ไรกันได้ อ่ะ แบ่งดูให้บัดนี้ 60 60 บาท กาตอนนั้นคือจังหวะเท่าไหร่ก่อน 423 เออ 423 ใส่ 60 มันจะเกินไปใส่อีก มันบ่ถึง 20 บาท เออ เด้ ได้กี่ อ่ะ แบ่งมานี่ แบ่ง มันจะเป็นอย่างสามพูดบ่ เออ แบ่งสามพูด แกะแบ่ง สามแบ่งพูดสิ เออ แบ่งคือขูดซีนนี่นะ ปีโป้ผัดเหลืออันเดียวเนาะ จะได้มันก็ได้นอกเรื่องแล้วปีโป้นี่ ปีโป้นี่สินอกเรื่อง มันหลายเติบอยู่เด้ในขนมก็ได้ ใช่ล่ะ นี่ ขนมอันก็เป็นก้อนนะ แห่งกะลายนะ ขนมแพ็คนะ ถามเบิ่งน้องเอื้อยแหน่ บักหลาคำแพงจีกิบว่าซั่น ไว้บักหลาคำแพง เบิ่งซอยเอื้อยแหน่ บักหลาคำแพงเอ้ย โอ้โห ลูกสาว พ่ออย่าให้น้องจีก สองคนนี่ เออ เฮาก็สองคนเลย เฮากับยุกินำก็สิโลภมากโลภานะจังหน่อย สองคนเลยเนาะ โลภมากก็โลภในคลิปได้พี่น้องเอ้ย คนเห็นเบิดประเทศ คันโลภผู้เดียวก็โลภผู้เดียวก็จังว่าโลภนะพี่น้อง อันนี้โลภบ่โปดๆ คือสิมีไผว่าโลภดอก เหลือสองคนเลยนะพี่น้อง เออ ขนมไข่อันนี้ หัวเลยแน่นอนเลย ต้องเจออีกบ่ ไหนน้องแก้กันแล้ว พอแล้ว พอแล้ว เบิ่ง เบิ่ง เอาขนมไข่นำ เพราะว่ากินแทนข้าว เฮาน่ะสิโลภๆ มากให้เด้อเฮ้ย ยังว่า เฮาก็โลภๆ มากโลภาน่ะ เดี๋ยวก็โลภ โลภก็จะโลภโพดได้อเฮ้ย ได้ กล้องก็จับอยู่ก็อยากอายเพิ่นน่ะได้อเฮ้ย อันนี้ นี่เอา เออ ตัวนี้ โอ้ สมรูปผู้ผึกโลภใจบ่ได้นับ บ่ได้นับก้อนบ่ มันก็เข้าท่าเฮาผู้อยากโลภมากแล้วขนาดนี้ เฮาก็ฮุบสิหลายๆ เนี่ยเฮ้ย ผึก บ่เพื่อนเนาะ สองคนเด็กกับน้องเด็กคือกันพี่น้องเอ้ย ใช่แล้ว อัน โอ้ย หน้าเพิ่นบ่วางดอก หน้าเพิ่นบอกว่าให้แบ่งให้เด็กๆ กิน บ่เป็นหยังดอก มันละลายไปเลย มาแบ่ง ก็น้องอี น้องยุกิ เฮ้ยเนาะ แล้วก็ หม่ำจุกมุก แม่กับโลกพอดีพี่น้อง อีหยังเฮ้ยนะ โลก สองคนนะพี่น้อง อันนี้บ่แม่นผู้เดียวเด้อ ฉะนั้นเลยว่า อันนี้ก็สิประมาณนี้ ประมาณนี้ อันนั้นนะเฮาสิพู้นแหละ เอาอัน เปื้อนได้จังเปื้อน ไว้ให้น้องอี น้องอีลบมาพู้นแหละพี่น้อง เอาไปไว้นะก็มีแต่สิให้น้องยุกิกิน ขอบคุณหลายๆ เด้อ ป้า อีหล่าได้หยังลูก ได้ตาโบเบบ่ฮะ นั่งกิน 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 เอาถุงยางมาเก็บมานี่ ยังไงมา ปีโป้เพิ่นเหลืออันเดียวเนาะ ก็ได้ปีโป้อย่างละถุง อันนี้ก็จะโอเค อ่ะ อันนี้มือกล้องซะ เซ็ต บ่ได้อยู่ในส่วนแบ่ง ขอบคุณหลายๆ น่ะเอ้ย อยู่ดีมีแฮง ลืมผักอะไร เริ่มหยุด ใหญ่สุดเลยแหละ เก็บใส่ ยิ่งถ่าย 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 อีหล่าอยากกินของเย็น ใจอยากให้มันกินของเย็นหลาย ดีได้ถุงหนึ่ง เฮ้ย เฮ้ย แกยังอีกนะเฮ้ย กี้อย่าเฮ็ดห้องแม่เฒ่านะ โอ้ย ลูกก็ดี มันได้กระแลมกระโปรงไปเบิดเลย ใจ มันมาซ่อม กระแลมเปื่อยเลย โอ้ย ตายแล้ว สร้างเรื่องให้ไอ้โดอีกแล้ว ลุกลุกไป ไปนั่ง ไอ้โดก็ปวดหัวเด้ ไอ้โด เด้น่ะมา เอ้า เห็นบักน้อยๆผ่านไปแล้ว ผู้ช่วยจะไปซักยา พอดีเราเมือเฮ้ย มากิน ใส่ให้เอื้อยนะครับตัวนี้ ลื่นยังบ่ ลื่นขนมไข่พี่น้อง ขนมไข่ ลื่นขนมไข่ก้อนหนึ่ง กับขนมก้อนน้อยๆหั่น กับปีโป้ว่าเท่านั้นแหละพี่น้อง เอ้า ลาคลิปส่ำนี้ ขอบคุณน้าเล็กหลายๆ สบายดีจ้า